ที่ยวกันเหรอนาง เมื่อวานนี้ไปเลาะกับลูกหลาน กลับมาก็เข้าครัว ทั้งทอดทั้งเฮ็ดนู่นนี่ ราดหน้า เมื่อวานนี้เมนูแรกราดหน้า ฝรั่งบอกว่า "ป๊าด ฉันบ่กินนำดอก" ว่าซั่น แล้วก็ทอด บ่ได้ออกจากครัวเลย จานใดก็เกลี้ยง จานใดก็เกลี้ยง น้องพลอยก็มานำ โอ้ย มื้อนี้สามเมนู แกงน้ำปลาร้า ผัดเผ็ดไส้หมูสามชั้น แล้วก็ซุปแป้งทอด มื้อนี้สามเมนู เดี๋ยวมื้อแลงสิเฮ็ดต้มข่าไก่ข่ากุ้ง ให้ผัวกิน ต้มข่าไก่คล้ายๆ เห็ดนางฟ้า ยิ่งคือกันดี เออ เห็ดนางฟ้า เห็ดนางฟ้าเลย แซ่บ กินกันเลยเนาะ เห็ดเกลือ อ้าว ยังว่าได้มาก่อน ยังบ่เคยเห็น เอาแท้ๆ เด้อน่ะ ป้าไปเดินกับพี่ปอง บ่ใช่เคยเห็น พี่ปองก็เอาไว้ให้ ฟัง เย็นวันนี้ อธิษฐาน ถ้าโชคจริงแล้ว ถ้ามีสิ่งศักดิ์สิทธิ์จริงแล้ว ยังบ่ได้มาหรอก เพิ่นคือเกก็เพิ่นมาก็ เดี๋ยวว่า เอ้ย บ่ เดี๋ยวมื้อนี้จ้ะ ผู้ใดนะ เอา ก็อย่าว่า เดี๋ยวมื้อนี้ชื่อแฝดจ้า อันที่ว่างามความงามหยังก็ช่วยเขางามมานี่ก็ บิน บรรลือฤทธิ์ เออ เพิ่นคือเกเจ้า เพิ่นอธิษฐานก่อนมา แต่ถ้าว่าแกเราคือ แต่ว่าชื่อตายชื่องอกบ่รู้ เพิ่นก็ว่าเพิ่นโชค เพิ่นก็แจกคนละพัน ละพัน ละพัน โอ้ ถูกหวยตามเข็กน้อยอะ ว่าติ เดี๋ยวมื้อแลงสิตั้งใจอธิษฐาน มื้อแลงอีตั้งใจอธิษฐานเนาะ บุญบารมีปู่ย่า เออ อ้าว แล้วก็บอกแม่คงคาพร้อม แล้วก็โตกำแบบว่า แล้วพญานาคตีมาลงงูใหญ่ก็นะ ออกโตให้ แม่สิเว้าให้ฟังเด้อ ออกโตแม่เว้าให้กูฟังให้หยังกระดังอีม้างกองบอนให้ข่อยนอนนะ งูเห่านะ อยู่ใด ออกจากกองบอนมา เอา ก็คือว่า ก่อนคือว่าแม่ออกโต ออกแล้วตัดที่สะดือแล้วนะ ม้างกองบอนให้คนเฒ่านอน เจ้ามาถึงงูเห่าอยู่ในกองที่นอนแม่นะ แล้วพร้อมฆ่า งูเห่าอีกนะ ทำดำอีกนะ ป้อ แล้วพอม้างกองบอนให้คนเฒ่านอนนะ ให้แม่พัด แล้วก็ให้แม่คูณ มันคือมา ออกตอนที่ออกโตนะ โตเป็นแนวพญานาคอธิษฐานเอา เออ เดี๋ยวมื้อแลงสิอาบน้ำอาบท่า ผ่องใสนอนแต่เว็น เออ เดี๋ยวแม่ไปไหว้พระ แม่ไปเอาน้ำขึ้นพระ เอาดอกกุหลาบใส่ เออ แม่ไปบ้านโต มื้อหน้าแล้ว แม่ อันนี้ก็ขึ้นแล้วนะ เดี๋ยวไปไหว้พระแล้ว อีนอนแต่เว็นละ นอนแต่เว็น อีนอนแต่เว็น ลูกนอนแต่นี่ 2 ทุ่มกว่าแล้ว อ้าว จิตใจผ่องใส ทำใจให้แน่นิ่ง มื้ออื่นวันรวย อธิษฐานเอา จ้ะ อธิษฐานเอา แล้วก็บอกปู่พร้อม ปู่ก็บอก ชื่อเลขกับกล่าวไปถึงย่าเจ้าของพร้อม ปู่เจ้าของพร้อม กล่าวทุกอย่างกับพญาไอ้หมู่ใหญ่นะ พอโตเป็นนำพญานาคก่อนนะ โอเค มีนะ ม้างกองบอน งูเลื้อยออกมาโค้งอยู่ว่า พอมันคุบอยู่ เอาดาบฟอยคุบวะ ม้างให้แม่คูณกับแม่ดี แม่พัด แม่ไอ้เป๋ แล้วก็คนเฒ่าสองคนที่มาเฝ้าแม่นะ พอออกตัวแล้ว การที่เข้าไฟนี่น่ะ ม้างให้ผู้เฒ่านอนดิ ห้ามวังอ่ะ นอน ข้าวอิ่มวันหนึ่งเนี่ย กินข้าวกับหยังล่ะมื้อเนี้ย กินข้าวกับหยัง โอ้ย เดี๋ยวเขาฆ่าหมูเลี้ยงอันหยังก็บ่รู้ เมื่อวานนี้ เขาเอา แม่ปุ๋ยว่า อีหลอยเอาต้มพะโล้มาห้อยไว้ให้เจ้าหั่นเด้อยาย เจ้าบ่อยู่ จั่งค่อยบอกว่าเจ้าไปบ้านจ๋า จั่ง ข้าวกับข้าว แล้วมื้อนี้เจ้าว่าเขาไปกินอยู่บ้านอีขวัญว่าเอาลูกเขยข้างบ้านนี่เอากระดูก ไอ้หยังก็ขี้โครงอะ เขาย่างมาให้ อีขวัญเอาไปต้มพะโล้ กับข้าวสองมื้อแล้ว บ่ได้เฮ็ดกับมีก็คนๆ มาให้ ดีแล้ว เขาเลี้ยงหมูเป็นโต เมื่อวานนะ เขาเลี้ยงอีหยังก็บ่รู้ บ้านแอนงา แต่เขาเฮ็ดกับแม่เขามาวันที่ 5 นี่ จ้างคนไปเฮ็ดบ้านตั้งสองคนสามคนก็แม่อีปุ๋ยก็ไป ไปบ้านไอ้จิ๋ม สบายใจ มื้อนี้ผู้ใดมาเล่นนำแด่ละมื้อนี้อยู่บ้านน่ะ มื้อนี้แม่ปาดหอมแม่ เตรียมปลูกหอมอีกแล้วติ อ้าว มันอีงอกก็ว่าแม่บ่ให้ไปกินเด้ แม่ปลูกถ่าโตเนาะ โอ้ย แม่จงไว้หอมมันน้อยๆ แล้วแม่ก็ไปขุดเอาเอง เพราะว่าดินมันอ่อน แม่บ่ได้ใช้จอบขุด บ่ได้จอบอะ เอาจอบไปง้าง เอาเสียมงัดเอา เอาเสียมงัดเอา เอาเสียมงัดเอาเป็นแถวไป ได้ห้องหนึ่งแล้ว มื้ออื่นนี่ไปเอาอีกจักห้อง ให้มันได้สองห้อง ก็เสียมน้อยแล้ว ก็เสียม ไปไหน ก็เสียมใหญ่ ขุดดินเองติ มันบ่แข็ง เออ ฝนมันตกก็มันแข็ง ป๊าด คือแข็งแรงแท้ละ ขุดดินเองนะ มันนอกอดควรเด้ เอาโต๊ะนั่งแล้ว แล้วก็เนี่ย ทั่งแล้วก็ทั่งบางๆ ก็งัด เด้อ เฮ็ดเอาเอง ปีนี้บ่ได้จ้างเขา แม่อีหมู่ก็แย่คือกัน โอ้ คักแท้ละ บ่ไหวก็บ่ต้องเฮ็ดยายเอ้ย ซื้อกินเอา บ่ แม่เฮ็ดก็เสียดายแนวแม่ สาวหลายแล้ว แม่ คุ้มค่า เพราะว่าถึงบ่ไหวแม่ก็บ่เฮ็ดแล้ว คุ้มค่า ปีนี้ เล่นบ่ได้แล้ว เล่นคือบ่ได้ เอาโต๊ะไปนั่ง โต๊ะโตนะ โต๊ะไม้นะ แล้วก็เอากระซอยบางๆ ขุดสองเทื่อ ให้มันเลิกขนาดนี้ สุดเจียม สุดเจียม มันก็หาเพิ่งเห็นบ่ไง เอาหยังขุด นั่งนี่เอาจอบขุดได้สังใด เอาถามเด้ เอา ก็เอาจอบขุดบ่ได้ ยังว่าโกงโคงบ่ได้ ยังว่าผักแอวมันแผ่เนี่ย มันคือแป๊บ ไปลองแล้ว แล้วทีนี้แม่ก็เลยเปลี่ยนแผนใหม่ เอาเสียม เอาเขียม เขียมพอง คล้ายๆ เขียมเด็กน้อยน่ะ เออ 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 นั่งแล้วก็กด กด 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 ไปนั่ง แล้วทีนี้แม่ก็สับโค้งงัดขึ้น สับโค้งแล้วก็ โอเค ไปเรื่อยๆ เอาใจแต่กำลังแต่งไง เอาดินมันอ่อน แม่เฮ็ดไปเถอะ เฮ็ดไป เฮ็ดแล้วบ่ต้องกะเฮ็ดจนบืนจนหมด ให้มันคุ้มค่าคิดคำนวณค่ารักษา แม่ก็เฮ็ด เฮ็ดบ่ได้แม่ก็บ่เฮ็ด ฟัง อันฝืนเฮ็ดนะ ให้คุ้มค่า นึกค่ารักษา ค่ารักยา ค่าคนวิ่ง ค่านู่นค่านี่ แม่บ่ได้เป็นหยัง กินข้าวกะแซ่บตั้งแต่ไข้มานี่อะ เออ บอกไว้ให้ซอยกันคำนวณ เอาบ่ให้เจ็บให้เป็น แข็งแรง อันนี้เว้าเนี่ย เพราะว่าถ้าเจ็บเป็นขึ้นมา มันมีสารพัดค่า แม่เข้าใจ เออ ที่เว้าเนี่ย ให้คิดนำ บ่ใช่แม่นห้าวเฮ็ดจนเจ้าของเนาะ ฮะ โทรมา โทรเขียนมาหาบักใจให้แม่ไปตรวจมะเร็งติ ก็ตรวจตั้งแต่ครั้งที่แล้วแล้ว สงสัยมันหากระเด้งไปบ่ ก็รอบที่แล้ว รอบที่แล้วไปเพชรสลัดตรวจหยัง เจ้าตรวจ เขาตรวจทุกอย่าง มันบ่มีหยังดอก มีแต่เยี่ยวฝ้าให้เขาก็กินยาเนาะ มันก็ฝ้าแดงเนี่ย ไปมื้อนี้เขาก็เอายาให้กินอีก ก็ยังอยู่ก่อนเนี่ย ยาเนี่ยก็กินยาเขาอยู่เนี่ย ยายสิโทรไปได้บ่ได้คุยนำ เมสเซนเจอร์ อันนั้นไปตรวจมาแล้ว เพชรสลัดก็มาแล้ว จะสิตรวจอันหยังอีกเจ้านะ บ่ เพิ่นบักจ่ายว่ายายทักมา สิให้ไปตรวจพิโรค ซั่น โอ้ เห็นมันเด้งอยู่ มันเป็นอันเก่า อันเก่าที่ว่าเครื่องเก่ามันน็อกแล้วมันหากระเด้งตอนนั้นน่ะ ที่เครื่องเก่าน็อกนะ เออ เออ บ่ มันก็ไปให้ยายแล้ว ว่าซั่นว่าเราวันที่ 18 นี่อีแม่ก็สิไปเอาเอ็กซเรย์ ไอ้หยังอันประจำปี ประจำปี เออ เดือน 10 เครื่องลายเก่ามันกลับมาแล้วมันหากระเด้ง ตั้งแต่ก่อน เออ เขาว่าซั่นเด้อเฮ้ย นี่ให้ไปเนี่ย ไปใต้ ให้ไปเนี่ย ไปใต้ อันนี้ก็ประจำปีแม่แล้ว เดือน 12 มาทีเนี้ย โอ้ย ก็เอามา ไปตรวจมาแล้ว เออ ไปตรวจอะไรลำลีลำไหลขยันอยู่หั่นนั้น ตรวจนี่มาแล้ว มันบอกแม่ว่าเย้ยทักมาแล้ววันที่นี้หั่นค่อยเขียนบอกแกแล้ว วันที่ 18 นี้ค่อยพาลุงแกตรวจประจำปี เห็นแล้ว เห็นแล้ว หมอไง เห็นแล้ว ก็ยังงงอยู่ เอ้า เออ อ๋อ สงสัยไปหาหมอ 18 ข้อยก็ว่าจั่งซี้ ข้อยเห็นอยู่ เพราะว่าอันนั้นมันหากระเด้ง อันนั้นข้อยเฮ็ดตั้งแต่ก่อนไอ้น้องกลับมา ที่ว่าเอ้ยภูมิบอกว่าลองไปพิษณุโลกดูดีนะ มันหากระเด้ง เออ เครื่องเก่าลายเก่าหากระเด้ง โทรมาบอกแม่ เดี๋ยวสิบอกเอื้อยดอก บอก เจ้าบ่ต้องบอกหรอก ข้อยทักเอื้อยไปแล้ว ซั่นว่า เพราะว่าจั่งใดข้อยก็ต้องพาเจ้าไปวันที่ 18 นี่ 18 ไป บ่ได้ 18 ไปอะ แข้วเหลือเล่มหนึ่งหั่นก็เอาออกซะ จะออกได้ไหนอนามัยอะ เขาบ่ได้ไปโรงพยาบาลนะ น่ะ หมอใหญ่มาไป คนเฒ่าก็บ่ให้ไปโรงพยาบาลแล้ว ถ้าบ่แยกเต็มที่อะ อดควร แล้วผู้เดียว มาโรงพยาบาลเอง แล้วเมื่อวานนี้เห็นแม่บ่ เมื่อวานก่อนเนี่ยแม่ไปยกแข้งยกขาอยู่ศาลา ขอแม่ไปสัมภาษณ์จ้ะ กินไข้มื้อละจักลูก แล้วก็แข้วย้อนจักเล่ม มันเหลืออยู่ตรงนี้ จักอย่าง เคยล้มไหม บ่เคยล้มบ่ บ่ล้มดอก ยายคลานเอา ล้มตั้งแต่ขณะพุ้นน่ะว่า รอเหยียบรถชนพุ้นน่ะว่า ขณะยายเมาพุ้นน่ะ ยายล้มนะ เดี๋ยวนี้บ่เมาเลย บ่ล้ม ก็ว่าสิบอกเขาตรงๆ ซั่นนะ ยังตัวเว้าหั่นน่ะ เว้าตรงๆ อย่าตะแคง มันว่าเย้ จำได้บ่ ตรงๆ เอาเว้าตรงๆ บ่ อย่าไปเว้าขี้โกง ว่าให้ยายนะ เว้าตรงๆ เจ้าเว้ากับลูกสาวก็เว้าตรงๆ บ่ต้องตะแคง ก็เว้าตรงๆ นี่เอ้ย แม่ก็เว้ากับหมอตรงๆ ขอให้ไปเฮ็ดวิ่งอะหยังอีก แล้วก็ลุกนั่ง ลุกนั่งห้าเทื่อ มา สุขภาพบ่เป็นหยังแล้ว บ่เจ็บบ่ไข้ มาบ่ได้นะ แต่ยัง บ่เจ็บบ่ไข้นี่ก็เรียกว่าเซฟซอยลูกแล้วยายเอ้ย พยายามรักษา พยายามถนอม บ่ต้องไปลุยเอาจนเจ้าของเนาะ มื้อสองมื้อนี่แม่ก็คิดว่า โอ้ย จ่านี่แย่แล้วว่า จะเอาคิดไปคิดมา ป้าวินมาสงสัยอีพาหลานไปเที่ยวก็เลยบ่คิดหลาย อยู่กับหลานยุ่ง เมื่อวานออกนอก โอ้ย แดดดีมื้อเดียว เห็นบ่เนี่ย แดดดีมื้อเดียว มื้อนี้ก็มืดอื้อตื้อ แต่เนี่ย สองมื้อแล้วก็เนี่ย มื้อนี้ว่าสิไปเอาจ้ำเครื่องห้อง หั่นจ๋าว่าซั่น เลยไปบ่ได้ก็เลยตัดหอม อันนี้ก็งอกผ่านมา มันก็เดือน 12 แล้วเนาะ หลังอันที่ลอยกระทงนี่แม่ก็สิปลูกก็เด้อ อันนี้ลูกหลานมากินข้าวอิ่มไล่กลับบ้านนี่ก็ได้มาเคลียร์ต่อนี่เดี๋ยวนี้ อันนี้ก็จะกินท่าผัวเลยทีนี้ โทรหายายก่อนนะ นี่เอฟซียังบอกว่าโทรหายายยัง โอ้ โทรคือบ่คุยโดนดอก มื้อนี้ต้องนอนแต่เว็น นอนโค้งสุดท้าย หัวเราะอยู่ เอฟซีก็ได้ มื้อนี้ขัดสนบ่ได้เด้อยายว่า ถ้าคุยก็คุยแป๊บเดียว เพราะยายต้องเข้าสาร แต่ว่าสิให้ไปเว้านำหลายเด้ สิบ่นอนดึกเด้เนี่ย สิตั้งใจเบิ่งเด้เนี่ย โอเค โอเค อันนะ เอางั้นน่ะ เออ ขอให้แม่โชคดีเด้อแม่เอ้ย สมหวัง ขอให้ลูกสาวแม่โชค บ่แม่นแม่กับลูกเด้อ สาธุ สาธุ ผู้ข้าก็บ่ได้เอาไปไหน สาธุ ได้ ขอสุดท้ายคือขอได้ทุกสิ่งทุกอย่าง ลูกทำให้เบิดผู้ที่ว่าปรารถนาว่ามื้อเนี้ยไปไหว้พระบ้านโต เราบอกอีแม่พร้อม แล้วบัดทีนี้ขออย่างเดียว ลูกก็บ่ได้หอบได้หามไปใดดอก ว่าลูกก็กินบ่เท่าใด อาศัยกิน ลูกอยากให้ลูกเบาบาง แม่เอ๋ย หลวงปู่เอ๋ยว่า อันที่เจ้าบ้านเจ้าซองก็ได้ แม่นางธรณีก็ได้ว่า ให้ซอยผู้ข้าเด้อ พ่อแผ่นดินแม่แผ่นดินก็ได้ ไปอยู่เทวดาแล้วนะวะ อยู่สรวงสวรรค์แล้ววะ ขอให้อึ่งมาเบิ่งเด้อ ว่าวิเชียร วิชัย สงกรานต์ วงศ์วานที่ลูกได้เลี้ยงร่วมกันมานี่ ก็ขอให้เขามีความสุขยิ่งๆ อย่าเจ็บอย่าไข้วะ คิดจั่งใดก็ให้สมความมุ่งมาดปรารถนา ขอผู้ข้าได้เด้อ ว่าผู้ข้าสิซอยลูก ผู้ข้าบ่ได้หอบได้หามไปดอก สาธุ ให้ลูกได้เบาได้บางวะ โอ้ สมหวังยายเอ้ย ลูกสาวก็เฮ็ดได้เท่านี้อีหลี เฮ็ดได้ดีที่สุดแล้ว บทบ้านเขาก็ว่าตัวเองน่ะดี โดนด่า แล้วก็อย่าให้เจ้าแม่อยู่หลายตัวนะ ให้แนวตะเลิดตะเลิดก็ให้แนวก็ดึงไว้ มันก็เจอเด้ เฮ็ดจั่งใด ดึงไว้ ถอยกันนะ ซอยกันกระตุกกันไว้อยู่นี่นะ ทิ้งกันบ่ได้เนี่ย ดีเด้บ่มีคนให้ ไปนี่ ไปนี่ มันของไวแล้วน่ะ นาฬิกา ไป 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 ฝันดี คักหลาย